নি, হি? উনাতারা করতাম না নি? কোন সময় আমি রেডি অইয়া বই রইছি, তুমার আওয়ার কুনু নাম নাই। অত বিকেল কিতা করছিলায়? বা তুমার তুমি কিতা করছিলায় তুমি? বালা অইলো দেখো, তো রইছে বুঝা। দূর, তুমি এক কাম। আমার শাড়ি, নতুন শাড়ি দি তুমি মুছি লইলায়। আল্লাহ, তুমার শাড়ি। অইতো কিলা? এ, তুমি খাইছলত তুলিয়া বারবার মাতছো না, স্যার। খাইছলত? খাইছলত তুলিয়া কুনু তুমার খাইছলত নানি কতখান বালা নানি, আমার জানা অইগেছে। অত দিনে নানি হারে হারে আমি বালা করি বুঝি লইছি। এখন আমার একটা কথা সাফ করি হুনিয়া রাখো চাইন। হউর বাড়িত যাইরায়, প্রতি বেড়ার লাখান কিতা দুই প্যাকেট বিস্কুট লইয়া আর এক প্যাকেট চিপ লইয়া যাইতায় নি? মানে কিতা? মিষ্টি লইয়া যাওয়া লাগবো। তুমারে কিতা কেউ হিকাইছে না নি? হউর বাড়িত যাইতে অইলে মিষ্টি লইয়া যাওয়া লাগে। আর হালা হালি আছইন, হকলে যদি সালাম দেয় না নি, সালামি দেওয়া লাগবো। দেখছইন, বড় বালা একটা নিয়ত করিয়া খুশি অইয়া বার অইছলাম। খুশি অইয়া বার অইছলাম, নয়া একটা গেঞ্জি পিন্দিয়া বার অইছি, কইছি যাইমু যখন মানে একটা জাগাত বালা মুখে যাই, কিন্তু বার অইয়াও দেখা যায় বার অইয়া কে নষ্ট করতে চাই? তুমি আমার নতুন শাড়ির মাঝে কিলাখান আত মুছলায়, হে? এরে, তুমার ইখান নয়া শাড়ি, নয়া শাড়িত আমি আত ফুছলে ইখানে তুমার ইজ্জত যাইবোগি? তুমার ইখান ফুছতো কে, আমার অখানতা কও চাই? এ, অতার লাগি কিতা তুমি নতুন শাড়ির মাঝে আত মুছতায় নি? শাড়ি কিতা আত মুছার জাগা নি, হি? অতার লাগি তো কই, তুমার খাইছলত ঠিক নাই। খাইছলত যদি ঠিক থাকতো, তে ইতা করলায় না অনে। এ, খাইছলত তুলিয়া যখন আমারে তুই কথা কইলিছত না নি, তোর লগে আর বালা ব্যবহার করা যায় না। তে লো, লো, খাইছলত কিতা দেখিলা? খাইছলত কিতা দেখিলা? খাইছলত কিতা দেখিলা? কইছলাম বালা মুখে যাইতে এখানো, আমার লগে বারইয়াও লাগাইছত, বারইয়াও লাগাইছত, তোর অগুন বাটর অগুন লইতে করি, হে? তুমি অতার লাগি আমারে মারতায় নি? মারতাম না তে কিতা করতাম? ইতা কথার পরে আমার খাইছলত তুলিয়া তুই কথা কইছত, কত বড় কথা কইছত। আর কুনু সময় ও বরকত। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। এরে, চাচা আইছইন, সালাম করো। আসসালামু আলাইকুম। ই কিতা? ও চাচা, ওই যে কই রে বেটি, হাত ধরে খালি, আর তুই কই দিতা? আমি হউর বাড়ি যাইতাম, ও খান্দা, কই যাইতাম, কইলে তাইতে যাও, যাইমুনে লইয়া, ও এর লাগি আর কি, আর এরে, মিছা মাত মাতো না, হাছা করি কও, কিতা অইছে? হাছা করি তো কইরাম। ওই, ওই, হাছা করি কও, কিতা অইছে? মারছে নি গো, মারছে নি? ই কিতা কইন চাচা, মারতাম মানে? হ্যাঁ? ছি, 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 বক্কর রে, বক্কর, তুই কোনদিন মানুষ? বউ বিনিন তোর উপরে আত তুলে দি, বউ বিনিন তোরে কুনু কুদাইয়া মাতইন নি। বউ বিনিন তোরে সব সময় মায়া করি রাখা লাগে, ঠান্ডা মাথা বউয়াইন্তর লগে মাতা লাগে, কিন্তু তুই ইতা কিতা লাগাইছস? তুই দেখ, ফুলর লাখান একটা পবিত্র একটা মেয়ের লগে তুই যে ব্যবহারটা করে, ইগু তো তোর মানষর কুনু খাতারো পড়ে না, বাপ দাদার খাইছলত ধরিয়া রাখে, নাই নি? এরে, ই কিতা কও? সুন্দর করি কও না, আমি কিতা তুমারে মারছি উরছি নি? হ্যাঁ? হে রে, হুনো, আনকা কিন্তু ইয়ে করিও না। মারছি নি? হ্যাঁ? ও বেটা, ওই, ওটা কিতা লাগাইছস রে বেটা, হে? ই বেটিগুতারে কিতা লাগি মারে? হুন বেটা, বউ বিধি সুন্দর জিনিস। বালা, ঘরো সাজাইয়া রাখতায় নিয়ম অইলো, মায়া করতায়। কলর কাম তুমরা লাগি যাও কেনে বলে, বুঝাইয়া কইলে না কেনে কাম এখান তো বেটিয়ে করলো নে, কেনে বেটির উপরে আত তুললে, হে? ও, জি চাচা, এর লাগি তো আমি তানরে কলে বুঝাইরাম। আউ, চাচা, ও তো হুক্কা, ওরা আমার খারাপ হয়েছে। এই, ও খানো ধরিয়া কিতা লাগি টান দে, হায় রে বাবা রে। আসলে ঘটনা হইছে মিছা মাত, চাচা, মিছা মাতিলায়, ও একটা দোষ। না। খালি মিছা মাত, ও খালি মিছা। তুই যে হাছা মাতস, তোর বেটা ইগু পুরানা বেমার, তোর দাদায় করি আইছইন, তোর বাপে করিয়া গেছইন। অখন তুই করে, বউ মারা তুমরার একটা অভ্যাস, বুঝছো নি? বউ লগে নিয়ম নাই, জুরে মাতার, কুদানিও ঠিক নাই। বউরে সবসময় আস্তে আস্তে বুঝাইয়া শুনরায় নি, অখানতা করো। ওলা মিষ্টি ভাষায়, মুখো মিষ্টি থাকতে অইবো, দেখবায় যে একবারে তুমারে কইলজা খুলিয়া খাবাইলিবো। তুমি কওয়ার আগে দেখবায় আজির করিলিবো যেতা চাইবায় ওতা। ও চাচা, ও যে আপনে কইরা, কইলজা তো তাই আমার কইলজা খাওয়াত লাগি। আচ্ছা কও চাইন, আমি হউর বাড়ি যাইতাম, আমি যদি বিস্কুট দুই প্যাকেট লইয়া যাই, কি সমস্যা আছে নি? তাই কয় কিতা, মিষ্টি লইয়া যাইতাম অইবো, এর মাঝে হালাহালি না আছে নি? ওতার গেছে বুলে আমি টেকা দিতাম, নগদ টেকা। একটা মিনিট, একটা ফোন আইছে। তোর চাচিয়ে ফোন দিলা। হ্যালো। হ্যাঁ? তোরে কইছি নি বে ফোন দিতে বারবার, আমি বারোই আইলে? কেনে তুই আমারে ফোন দেস? এ রাখ, রাখ ফোন, রাখ। চাচা, বাড়িত কুনু সমস্যা না কিতা? সমস্যা আর কইস না রে পুত, তো তোর চাচি। ঘর থাকিন বারইয়া হারলেউ দেখবায়, বারবার নিষেধ দিছে, আমি বারা বুরা কুনু খানো গেলে আমারে ফোন দিস না। ও ফোন দেওয়া আরম্ভ করে, আর বেটিন্তর জুরে মাত আমি সহ্য করতাম পারি না, আমার মাথা গরম অই যায়, বুঝছস নি? আচ্ছা, হিতা মাত বাদ দে, অখন হুন রে পুত, বৌমার লগে একটু সুন্দর ব্যবহার কর। মারিস না বেটা, ইগু ঘরর বউ বে, ঘরর লক্ষ্মী তো, বুঝছস নি? ইগুর লগে সুন্দর ব্যবহার করলে, অগুও তোর লগে বালা ব্যবহার করবো। দেখবে তোরে এক জিনিস কওয়ার আগে পাইবে। কারণ বউ বিটিন্তরে মারইন না, সুন্দর করি মাতাইন, মিষ্টি ভাষায় মাতাইন, বুঝছস নি? এক কাম কর, তুই আমার লগে আয়, তুই আমার বাড়িত আয়, গেলে দেখবে নে, আমি তোরে বুঝাইয়া দিমু নে। তুই কেন? যাইমু নে, কিন্তু ও তো ফেস এটা লাগাইছো। মুরব্বির কথা তো আর ফালাইতাম পারতাম না, চাচা যখন কইরা। তবে ওই যে কুডাক, কুডাক ডাকিও না যে চাবালা, দেখছো নি কত বড় বেড়া। চাচা কইছিল না, বেটিন্তর বড় গলা, কিন্তু সহ্য করা যায় না। ওই, ওই, আমার ওটা বইয়া চা এক ফুটা খাইবা, আর আমি বেটারে বুঝাইয়া দিমু নে গো মাই, বুঝছো নি? আর বেটার লগে তুমি তা কিছু মাতি হচ্ছে না, বুঝছো নি? পুরা মানুষ বুঝো না রে, একটু বেজার হইলে তুমি আবার ভাতিজার পক্ষ তাই গো বৌমা, তোমার কাছে আমিও মাফ চাই দিই। আইও, আইও, আচ্ছা, আইও, চাচা, বেগম আটো, করো না। ওটা করো না, করো না, করো না জলদি। তাইন একটা সুযোগ পাইলা, গেলা গি? কতদিন পরে কইছিলাম যাইমু বাড়িত, যাওয়া আর অইলো না। এ মনির আলী, মনির আলী খাড়া। কই থাকি না? আর কইও না ভাই, আমার কপাল খারাপ। কপাল, কপালর দোষ দেস কেনে? তোর কপাল খারাপ অইতো কিতার লাগি? খালি যে ফট করি বেটায় তুমরা কপালর দোষ দিল, কপালে দোষ করলো কিতা? আচ্ছা, ক কিতা অইছে, তোর কপাল খারাপ কিতা? ও ফুড়িগুতারে জামাইয়ে মাইর দইর করে, অউ লইয়া আইছি। লইয়া আইছি বলতে? মাইর দইর করে করি বেটা, ও বেটা ডং। মাইর দইর কিতা লাগি করতো? চাচা, আমার মনে হয় তাই তো বাইচ্চা মানুষ, মনে হয় সংসার সম্পর্কে তেমন একটা আকল জ্ঞান নাই। ও এর লাগি ভুল ত্রুটি কুনতা আছে, আর নাইলে এমনে কুনু কেউ মারবো নি। হ্যাঁ, তুই আমারে জ্ঞান দিরে না নি, হে? চুরে চুরে আলি আর এক চুরে বিয়া করে, আর এক চুরর হালি। এই, তুই যেলা বউরে ফিটস, কারণে অকারণে, ও হাউগুরে ওলা পাইছস না নি, হাউগু তোর বন্ধু, তোর বন্ধু মনে হয় এর লাগি তো। জ্ঞানর মাত মাতিস না, আগে নিজে ঠিক হ, বাদে আর একজনে লইয়া চিন্তা করবে। আচ্ছা রে। জি ভাই, কউক্কা। ও মারে কুন কারণে মারে? ইতা তো লাম্বা স্টোরি। ও, বুঝিলিছি, বুঝিলিছি লাম্বা স্টোরি। আচ্ছা, মারলো বালা কথা। এর লাগি কিতা ফুড়িরে লইয়া আইতে নি বেটা? কিন্তু বাপে নু লখন দিলাই রে ফুড়িরে, হে? নিয়ম আছিল ফুড়ি হনো থাকতো বুলে, তুই হনো থাক, মারতে মারতে মারিলাউক, দরকার লাগে তোর লাশ আনিয়া বার করমু। তুমরার লাখান কিছু মানষর কারণে বেটা ফুড়িন তো কিছু লখন পাইলা, তো বাপ গিয়া বেল্লারে হুয়া গিয়া লইয়া আইছো। ইগু ফুড়িরে আনা ঠিক অইছে না তুমার। হনো তার ময় মুরব্বি দুই চাইরজন লইয়া বইলা না কেনে, লগে তুমার দুই চাইরজন মুরব্বি লইয়া গেলা না কেনে, বেল্লারি ফুড়িরে লইয়া আওয়া লাগবো নি? হি? ইতা বেটা, ইতা ঠিক না। না, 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 বকর, ইতা খুব, খুব বাদ জিনিস, বুঝছো নি? জি, জি, চাচা, ইখান বাদ করিলছইন। চাচায় মনে হয় আসলে বুঝছইন না। চাচারে একটু আকল জ্ঞান দেইন জানি। না, আকল জ্ঞান দিমু, তুই এক কাম কর, আমার বাড়িত আয়। আমি অনো বুঝাইয়া তোরে চা টা খাই, আমি বুঝাই আবার ফুড়িরে লইয়া বাড়িত না গিয়া আবার দামান্দর বাড়ি গিয়া। দরকার লাগে আমি তোর লগে যাইমু। ইনো নো, চাচা, আমারে কইলা কিতা মাততা? ও, তোরেও মাতমু, তোরও মাত আছে। ইতা বেটা রোজ বউবিনি সম্পর্কে একটা কিছু ধারণা দেওয়া দরকার, কারণ বউবিনি ফিটে ইতা কাপুরুষে কাপুরুষ। তুই অইলে একটা কাপুরুষ, আর অগুর বেটা অইলে একটা কাপুরুষ। চাচা রে বা, আপনে আমার অউ ঝামেলা খান্তা শেষ করিয়া দেউক্কা। ওই গো ভাই, ওই দিমু। আমি যেহেতু লাগি গেছি, কারণ ঝামেলা তা করে দেখমু আর হে কিলা ফিটে তুমারে। আমি মদরিছ যতদিন জীবিত আছি, বুঝছো নি? ইতারে পুরান বেমারে লাগাল পাই দিছে। অগুরে লাগাল পাইছে, আউটারে লাগাল পাইছে। অগুরে পুরান বেমারর ঔষধ আমার গেছে আছে। এক ডোজ খাওয়াইয়া দিমু, যদি নয় না, তে বাদে কিতা করমু, পুরান ডোজর ইঞ্জেকশন এটা মারিয়া দিমু, তোর ঠিক অইবো, এর আগে ঠিক অইবো না। এক কাম করো, অখন আমার লগে আও, আমার বাড়িত বইয়া মাতমু নে। আও, আও, দেখি। আও, আও রে। ঘটনা অইছে গিয়া, সবতার বাদে তুমি অউ যে মনির আলীয়ে ফুড়ি লইয়া গেছে, ইগুরও খাইছলত বালা না, অউ যে দামান্দর, মনির আলীর ওর দামান্দর যে, এরে কই গেলে একটু বারই আও চাই, খাইছলত বালা না। কারণ বউভাইন্তর উপরে আসছিল, হে কথায় কথায়, কথায় কথায় তার বেটার বউরে মারে। আর মনির আলীরও খাইছলত বালা না, তুই কিতা লাগে, অগুর লাশ অনো ফালাইলে না? অগুরে কইলে না কেনে লাশ বারই বাবা। কত সুন্দর বেটি জামাইয়ে, ও তো তুই লইয়া আইলে কেনে বেটা, গর্দনা করি তোর ফুড়িরে। তোরও তো খাইছলত বালা। এ, কই গেলে? আচ্ছা, চাচা, ও কি করবো? আইলাম কিতা তো সময় ধরি। আর তুইও বেটা বক্কর। তোর বউর উপরে, বউ মারেন কোন দেশো বেটা? হ্যাঁ? আর বউর লগে চুপ করি, রাগ করি, মারা, চুলমুখি ধরা। ইটা অইলো বাদ কাপুরুষ। তোর তো পূর্ব পুরুষ অকলে করিয়া গেছে, তুইও করতে দিও। আচ্ছা, এই মাতটা। তে মাত আর কিতা, আমি তুমরারে বলি, এই! ও জি, এই, তোরে ডাকতে অত সময়। ডাইল বই। ডাইল বইতে কেনে অত সময় লাগলো কেনে? তুই, আমি অত সময় ধরি আইছি বে, তোর অত সময় জানেও না, তোর আমি মগজ বার করি দিতাম। জি, কিতা লাগলো? সপ্তাহ বাদে। চা বওয়াইতে অইবো, চা। ও। অনো খাড়া রাখ, আমি কইলে ডাইল ইয়ালে বও, বও। আমি লইবে না। হুনো, তুমি আজকে বাড়িত গিয়া তুমার বউরে বুঝাইবায়, রাগ করবায় না, মাতবায় না, কারণ মায়া করবায়। মায়া করলে অউ যে বউভাইন্তেও কথা হুনে। আর তুমার কারবার অইলো গিয়া, তুমার দামান্দরে আনিয়া বুঝাইতা। কিলা, আমি গিয়া বুঝাইমু দরকার লাগে। আর তুই আমার মুখেদি চাইরে কেনে বে? তুই আমার মুখেদি, আমার উপর অইছে নি? তোর তো খাইছলত খারাপ। জানে ওলা কর গল্লা দি বাইরে তোর তালুর চুল। চাচা, চাচা, আমি এখান কথা কইতাম আছলাম আপনারে। কিতা রে? কইতাম ওই যে বউয়ে যে সময় কথা হুনে না, উল্টা পাল্টা মাতে, মা বাপ তুলিয়া মাতে, অউ সময় কউক্কা চাইন মাথা ঠিক থাকে নি। অউ এর লাগি আমি তাইরে চুলমুঠিত ধরিয়া দুইটা দিছি। আমারে আরকজনে কইছে, যতবিল শাসনো রাখবা, অতবিল বউ ঠিক থাকবো। হ্যাঁ? কুন বেবাটে কইছে? ইগু তো নিকৃষ্ট যে বউয়াইন্তর উপরে আত তুলা, পিটা লাগে, না, না। ইগু সমাজর শত্রু, দেশর শত্রু, দেশদ্রোহী। মানষরে ওলা বুঝাইন। রাগ করুক, যেছাতা করুক, তুমি মিষ্টি করি বুঝাইবায় বউরে, বুঝাইয়া কইবায়, দেখবায়, আমার আশা করাম একবার, দুইবার, তিনবার বুঝাইলে, চাইরবার কি সময় বেটি উল্টা পাল্টা করতো না, নিশ্চয় বুঝবা আনবো। আর এলাকার, হ্যাঁ? ইসলাম, চা বওয়াই দেই। তোরে কইছি নি বে চা বওয়াইতে? তোরে আমি কইছি নি চা বওয়াইতে? আমি চার কথা তো আমি এমনেও কইবো, তুই ওলা খাড়া থাক, বুঝছস নি? অউ ওলা মায়া কর। চাচা, অউ যেন আপনে এখান কথা কইলা, আপনার কথায় আমার পেট ভরি গেছে। জামাইর গেছে বউয়ে মায়া না পাইলে কই পাইতো কইন চাই? অখানর লাগিউ আমার দামান গুতায় আমার ফুরির উপরে জুলুম করে, এর লাগি আমি লইয়া আইছি। বেবাট, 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 কারো জালি বুঝে না, বুঝতো না, হাউগুরো পুরান বেবারে সাতায়। মনে হয় এর লাগি হাউগুরো খাইছলত বালা নায়, এর লাগি তো বউরে ফিটা ধরে, বউরে ফিটে নি কুনুদিন? নিয়ম নাই বউরে ফিটা, তবে আমি আমারে লইয়া যাই। দেখবে রে তার অউ যে গল্লা দি বাইরে তার পুরান বেমার কই থাকি যে যাইব, হে নিজেও টের পাইতো না, বুঝছো নি? আচ্ছা যাও, সাইডে খাবো, আমরা আইরাম বলো, বুঝছো নি? আর হুন বেটা বক্কর, তোরে আমি বারবার কইরাম রে, সপ্তাহ পরে বাপ দাদার হিসাবটা তাজা রাখিও না, তুমি ইতা মানষরে বলে, এই তুই খাড়াই থাক না কেনে? আমার চেহারা দেখরে নি, আমার খাড়াইয়া, চা বস না, জমা, এ খাড়া, ও ফুলি রে দে, যাও, ঘুমা, করে যা। যা, ও ফুলি। তুমার বউরে তুমি সুন্দর করি বুঝাইবা। বুঝাইলে যুদি বুঝ মানে না, তে মনত করিও বেটির গার্জেন আছে না নি, মা বাপরে জানাইতে পারো তুমি। মা বাপে আইয়া বুঝউক, মা বাপে বুঝে না, এলাকার বয় মুরব্বি যেমন আমি আছি, তুমি আমারে কইতে পারো, আমি যা বেটিরে বুঝাই। এতে যুদি বুঝে না রে, বুঝছে আর কিতা করবা? বুলে আত তুলতো পারে না, না। কুদাইতো পারে না, জুরে মাথা ঠিক না। আর আত তুলতাম না, চাচা, আপনারে কথা দিলাম। বউ মায়ার জিনিস, ওই। সাজানির জিনিস, সাজাইয়া রাখবা, মিষ্টি মিষ্টি মাতবা, কথা কইবা, দেখবায় ভালা লাগবো। একবার না একবার, দুইবার, তিনবার তো খালি এমনিও ভালা লাগবো। আচ্ছা। কেনে রাগ সুখ তো সবর আছে, তুমার আছে, ওই। আমার আছে, বেটিন্তরও আছে। ওই। এর লাগি সব জাগাত রাগ দেখাইতে পারে না। না, না, না। ইটা বেটিন্তর লগে রাগ দেখানি মানে কাপুরুষ, কাপুরুষ। বউর লগে রাগ দেখানি মানে কাপুরুষ। ওই, তুমার ওই, ওই। অখানটা আমার দামান গুতারে বুঝাইতাম। না, হে একটা আস্তা বুলে একটা কাপুরুষ। তারে বুঝাইতে অইবো, বুঝাইয়া লাইতে অইবো, আর তারেও বুঝাইতে অইবো, বউয়ে যুদি এক দোষ করে, বউর লগে রাগ গুসা করা চলবে না, বউরে বুঝাইতে অইবো, মিষ্টি করি, ও তো হুনরায়, তুমি মনে হয় গুসা করছো, তুমি অউ জিনিসটা করি যাও, অউ ওলা বুঝাইতে অইবো। আও, আও, বুঝাইতে পারে। আল্লাহ, মনির চাচা নি, ভালা আছো নি? ও বেটা, ভালা। তুই কই যিতে? না, বাজারো যাইরাম। আচ্ছা, ইয়ো কিতা? ও, তুমার ফুরির যে কিতা একটা বেজাল আছিল, ইগুর কিতা অইলো? ওই রে বাবা, মদরিছ ভাইরে আমি বিষয়টা ভাঙ্গিয়া কইছি, কওয়া বাদে তাইন আমার বেজালটা ফুরির শেষ করিয়া দিছইন। আমি এক বিপদ তনি রক্ষা পাইছি। আচ্ছা, হ্যাঁ? তাইন তুমার বেজাল সমাধান করিয়া দিছে। হ্যাঁ। আর আমরাও তো দিনে রাইতে তাইনর ঘরো খেট খেট করি। তাইন তুমার বিচার কিলা সমাধান করিয়া দিলা? ওই রে বাবা, মদরিছ ভাইর কাছে আমি আমার ফুরির ব্যাপারে বেজাল যেন অইছে না, আমি ভাঙ্গিয়া কইছি। কওয়া বাদে তাইন বেজালটা আমার শেষ করিয়া দিছইন। আচ্ছা চাচা, হুনিয়া বড় খুশি অইলাম। কারণ অইছে কিতা, অত কষ্ট করি ফুরি গুতারে বিয়া দিছো, অখন যুদি আবার আইও তুমার উপরে বইয়া খায়, তে তো কষ্ট লাগবো। ইখান ঠিক আছে রে বাবা, আমি আনিলাইছলাম, বাদে মদরিছ ভাই আমারে বুঝাই বাঝাইয়া কুদাই কাদাই কইন ইতা আনা ঠিক নায় ফুরিন্তরে, এসে ফুরিন্তর লকম বাড়ি যায়। না, না, ইখান ঠিক কথা এসে কইছো। তাইন শেষ করিয়া নানি দিয়া আইছইন। না, ইখান ঠিক কথা কইছো। হয়, হয়, হয়। কারণ তুমি বাপ অইয়া যুদি ইখান লকম দেও, তাইলে তো আরো 10 জনে অইলে মন্দ কইবো বা। ই তো ঠিক আছে। বেটা বাপ অইয়া ফুরির সংসারটান কিলান ভাঙলো? না, ভাঙছি না, আমার খারাপ লাগে দামান্দে যেন আমার ফুরিরে। ইগু একটা ভাঙ্গার পর্যায়ে যায় কি, তুমি যুদি লইয়া আইও, তে মানষে কইবো, বাপে গিয়া সমাধান করিয়া দিতো, তুমি কিলা লইয়া আইবায়? সমাধান আমার কথা তো হুনের না আমার দামান্দে, অউ আমি গুসা করি লইয়া আইছি আমার ফুরিরে। আচ্ছা, যাই হোক, মদরিছ চাচা একটা বালা কাম করছইন। এরে হুনো, যেহেতু দিলাইছো, আর জামাইয়ে মারুক কাটুক, যেতা করুক, তুমি আর ইতা যাইও না, গেলেও হুনো না হুনো না করিয়া থাকিও, বুঝছো নি? ও কইছো কথা বালা রে বাবা, আমি যাইমু, ফুরিয়ে খবর উবর দিলে না যাইতাম না, কিন্তু আগের লাখান আমি আর লইয়া অইয়া আইতাম না রে বাবা, আমিও অনউ শেষ করিয়া থইয়া আইমু, আমি আর লগে আনতাম না। অয় তে চাচা, ভালা অইছে। আর তুমার ফুরিরও একটু আকল কম, বুঝ অইছে না তেমন। এরে তুমি বুঝাইয়া বুঝাইয়া রাখিও, বুঝছো নি? আর কিতা করবা, বাপ তো। ওরে বাবা, আচ্ছা যাইতে কই? আচ্ছা, আমি বাজারো যাইতাম আছলাম। তে চাচা, তুমার সময় নষ্ট করলাম না নি? না, না বেটা, অউ কিতা কও? তে যাও, কই যাইতা আছলায়? না, অউ বাইরে চক্করো, মন মানসিকতা বালা না। ও চাচা, কিতা করবা, মন বেজার করিও না, বুঝছো নি? আচ্ছা, তে ঠিক অই যিবো, হ্যাঁ? যাই চাচা। কত বড় চালাক তাইন দেখলায় নি, হি? বেটা অয়, সুর সুর করি বেটার লগে গেলা গিয়া, হি? অতদিন পরে রাজি করাইছে, যে কষ্টে যাইতাম বাপর বাড়িত না, তাইন আমারে থইয়া গেলাগি। ইখান পারলা নি, হি? আর মুরব্বি বেটা দেখলায় নি, কত জ্ঞান দিল, হে আমারে। আরো বাইরে দেখি, তে বললো কি, কি খারাপ ভাষায় মাতে। ছি, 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 ছি। মুরব্বি দেখিয়া তো শরম দিছি না, নাহলে ডাইরেক্ট কই দিলাম অনে। তাইন পারলা নি অউ বেটার কথা হুনিয়া আমারে বাপর বাড়িত না নিয়া একলা একলা গেলাগি। না, আজকে আও, আজকে আও সোনার চান। অউ বইলাম আমি, অউ বইলাম। আও তুমি, আওয়ার পরে একটা বিধ করমু। কিতা অইলো? কিতা অইলো? ইখানো বই গেলায় কেনে, হে? তুমার কুনু কাণ্ড জ্ঞান আছে নি, হে? তুমি যে আমারে থইয়া গেলায় গিয়া, আমার বাপর বাড়িত যাওয়ার নাম অইলেউ তুমি একটা না একটা বেড়া করো। আমার বাপর বাড়িত গেলে তুমার সমস্যাটা কিতা? ও, 2 টেকা খরচ করিলিবায়, অতার লাগি নি? কিতা অইলো? মাত বন্ধ অই গেছে নি? মাতো। না, না, মাত বন্ধ অইছে না। আমি তো গেছলাম না নি চাচার লগে। চাচায় আমারে খুব সুন্দর করি বুঝাইয়া দিছইন। কইছইন, "বউর লগে সুন্দর ব্যবহার করিস।" এর লাগি আমি না নি নিয়ত করছি, তুমার লগে এখন থাকি আর কুনু খারাপ ব্যবহার করতাম নায়। চাচায় আমারে খুব বুঝাইছইন, আমার শরম লাগছে তুমার লগে যে আমি খারাপ ব্যবহার করছি। এক কাম করো, তুমি অনো বই রইছো না নি, আইও, ঘরো আইও। ঘরো যাইতাম মানে? চাচায় যখন বুঝাইয়া দিছইন, চাচায় কিতা ই কথা বুঝাইয়া দিছইন না নি? বউরে লইয়া হউর বাড়ি যাইতায়। আটো, আমি বাপর বাড়ি যাইতাম। না, না, আমি অনো কাপড় খুলছি না। আজকে যেহেতু একটা সাহিত্য বেড়া লাগি গেছে না নি, পয়লাউ তো একটা বেজাল অই গেছে না নি, আজকে কাম নাই, যাইমু নে কালকে। আজকে কালকে, আজকে কালকে করি আইজ কত দিন অইছে আমি আমার বাপর বাড়ি যাই না, তুমিও তো করো, সাহিত্য কুনুদিন অইতো না। আও, আজকে যখন চাচায় তুমারে বুঝাইয়া দিছইন, তুমার যখন মাথা ঠান্ডা অইছে, তে আও। আচ্ছা। আও, যাই গিয়া। আচ্ছা, ঠিক আছে, যাইমু গি নে। তবে তুমি আমার একটা কথা রাখিও, ওই যে কুন সময় কিতা নিতাম না নিতাম, ইতা আমি চিন্তা করমু। কুন গাড়িয়ে যাইতাম, ইতা আমি চিন্তা করমু। কারে কত দিতাম না দিতাম, ইতা আমি চিন্তা করমু। ইতা লইয়া তুমি কুনু মাতামাতি করবায় না, হ্যাঁ? কিতা কইলায়? আমার বাপর বাড়িত যাইতায়, হ্যাঁ? মান ইজ্জত কার যাইবো? আমার যাইবো। আমার বাপর বাড়িত কিতা তুমি খাটিয়া খাটিয়া যাইতায় গি নি? এরে, হুনো না, দামান গেলে নানি মিষ্টি লইয়া যাওয়া লাগে, হালাহালি থাকলে নানি 2-3 টেকা দেওয়া লাগে, ইখান চিন্তা থাকে না কেনে তুমার মাথাত? না কিতা তুমার বংশর কেউ ইতা লইয়া যাইতো না মিষ্টি উষ্টি? কুনখান কও চাইন আমারে? হেই, হেই, তোরে কইছলাম আমি কিতা? কইছলাম, চাচায় আমারে বুঝাইয়া দিছইন, আমার মাথা ঠান্ডা করি আমি আইছি। আমি যখন মাথা ঠান্ডা করিয়া আইলাম, তে তুই কিতার লাগি আবার অখন আমার মাথা গরম করতে চাস? কিতা কইলায়? হ্যাঁ? কিতা কইলায়? কিতা কইলায় তুমি? তুমার মাথা আমি গরম করছি নি? তুমি আমার দুই তুকার করি মাতো কেনে, আর আঙ্গুল তুলিয়া মাত মাতো কেনে? এই, তুই দেখি শাড়ি উড়ি আটাইয়া রেডি হস, কিতা বিষয়? তুই কিতা আমারে কুন্তা করতে না কিতা? কিতা মনো করছো তুমি? আমি কুনু মাত মাততাম না। সব সময় তুমি আমার উপরে শাসন করতায়, আর আমি মুখ বুজিয়া সব সহ্য করতাম। ইতা আর অইতো না। অনেক করছো আমার উপরে নির্যাতন, আর অইতো না। এই, আঙ্গুল নাচাইস না, আঙ্গুল নাচাইস না, আঙ্গুল কাটিলিমু, বুঝছত নি কিতা? নাচাইমু, একবার কেনে 100 বার নাচাইমু। জানোস নি? আমি তোরে একবারে মারি ফালাই দিমু, মারি ফালাই দিমু, তুই বুঝছস নি? ঠিক আছে না, ঠিক আছে না, মানুষ উলাইতে না নি? খে, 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 তো। তুমি ডেইলি আমারে মারো। আমি কইছি যে কি আমার বাপর বাড়িত, তাই এখনো মাতরায়। এখনো মাতরায়। তুমারে কিতা তাই কে দিছে নি? না, না। মুরব্বি চাচা কিতা তাই কে দিছে নি? মুরব্বি চাচা আমার কিতা কে? মুরব্বি চাচা সম্পর্কে বাদ কথা কইবে না। মুরব্বি চাচা। এই, এই, চিল্লাস কেনে? চিল্লাস কেনে? চিল্লাইলে তোরে কে বাঁচাইবো? আমার আতে তোরে কেউ বাঁচাইতো পারবো নি? তোরে নু এখনো জানো কর চুল মুঠি ধরি আরো কতটা দিলাইতা, আরো কতটা দিলাইতা। ইয়া আল্লাহ, ইতা কিতা কস বেটা? তোরে বেটা মদরিছ ভাই বেটা অত করি বুঝাইয়া দিয়া গেলা, কইলা বেটিরে তুই মাইরধর করতে না, অউ দেখি আবার মাইরধর কররে। আচ্ছা, যাওগি সাইড রে বা, যাওগি সাইড। আমি আমার বউরে মারমু না কিতা করমু, চাচায় বুঝাইয়া দিলে অইবো নি, তাই তো বুঝতে অইবো। আমি বেটা রাস্তা বায় যাওয়াত আমরা ঠিক চাই উনিয়া বেটা আইলাম বেটা। আইয়া তুমি যাওগি রে বা, তুমি যাওগি। আমি কইরা আমার চকুর সামনে থাকি তুমি যাওগি, আমি তাইরে দুইটা দেই। তুমার সামনে আমি দিতাম পারলাম না, সাক্ষী রাখতাম চাইলাম না। যাও, যাও, যাও। তাইন দেখতা? কেউ দেখতো না, একটা পাখিও দেখতো না, ভাই, আয়। তোরে ঘরো নিয়া, ঘরো নিয়া বাদে দিবি। মদরিছ ভাই, মদরিছ ভাই, বাড়িত নি? কিতার মদরিছ ভাই? কিতার মদরিছ ভাই? শুরু অই গেছে না নি? হে? কথায় কথায়, কুনু কাম অউক আর না অউক, ফট করি আইয়া অউ যে বাড়ি থাকি লইয়া যাওগি। লইয়া গিয়া অউ বিচার, অউ আদালত, অউ ওটা শুরু করলা, আর বাদে আস্তা দিন ওটা ফের ফের করিয়া দিলাইলা, মাথা গরম করিয়া, আর বাদে আইয়া আমার লগে লাগাই দে। ও হুনো চাইন গো ভাবি, ইতা তুমি খানোকা মাত মাতরায়, আমরা কেনে মাথা গরম করিয়া দিতাম? তে নায় নি তে, হে? কুনু একটা কুন্তার মাত অইয়া লউ, ফট করি লইয়া গেলাগি তানরে বিচারো। অগুর বিচার, অগুর বিচার, অগুর বিচার করতে করতে বাদে অই গেল তান মাথা গরম, আর আইয়া লাগাইলা আমার লগে খেট খেট। আচ্ছা, এখন কথা ক চাইন রে ভাই, অখন কুন বিচার লইয়া আইছস? অখান তো আমারে হুনা, তাইন তো আবার বিচারর পাগল। কারণ অইলো গিয়া ভাবি, ইদিনকু নানি মদরিছ ভাইয়ে বিচার করিয়া দিছলা। কার বিচার? অউ বক্কর ভাই। আচ্ছা। বিচার করিয়া দিছইন অখানো যে বক্কর ভাইয়ে বউরে মারা ধরি করতা না, কিন্তু তাইন দেখা যায় সমানেউ মারিয়া ধরিয়া যাইরা, বুঝছইন নি? আচ্ছা, আমি বুঝলাম। মাইর খাইলে হে বেটিয়ে খাইছে, মারলে হে বেটায় মারছে, বিচার দিলে তার বেটার বউয়ে দিতো। তুমার অত জ্বলো কেনে, কুনানো খাল গেছে তুমার? আল্লাহ, আপনে জিনিসটা বুঝেন না, আমরাও তো আছলাম এগুর মাঝে জড়িত। জড়িত? এর মানে তুমি তাইনও মাইর খাওয়াইছো তাই বেটিরে? হ্যাঁ? আর হে মারাইও না। হুনো, তারা দুগুর সংসার, তারা কত সুন্দর করি চললো নে। তুমরার লাখান মাইনষে গিয়া আঙ্গুল দেও, আঙ্গুল দিয়াও তারার সংসারো মাইর লাগাও। আর নাইলে মনেও মাইর লাগলো না, না, না। ইয়ো। মনির আলী কিতা রে? এরে, আমি এখন তা কথা কইতাম। মাত ভাই, পরে মাত। মনির আলী কিতা বিষয়? অউ যে বক্কর না নি ভাই, শেষ করিয়া দিছলা না নি আপনে বেজার। এ ঠিক অউ মারা ধরি, ইতা কন্টিনিউটি রাখি লাইছে। কইতাম আছলাম আর কি। তোরে না করছি না নি মাততে না। তে তুই মাতাত যাস কেনে? হুন রে মনির আলী, বক্কর অইলো গিয়া কিতা কইতাম, আসলে তার রক্ত তো দুষ, তারে তুমি যতউ বুঝাও, হে বুঝ মানতো না। সব তারপরে তার দাদা যখন তার দাদিরে মারতা, তখন তার বাপে খাড়াইয়া দেখতো। ইতা তারা অউ যে সিঁড়ি বাই সিঁড়ি মারি অভ্যাস অইগেছে। ঘটনা অইলো গিয়া বউ বিন অইলো মায়ার জিনিস, সব সময় মায়া করি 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 রাখতায়। কারণ মায়ার জিনিসে মায়া, যত মায়া করবায়, অত তুমার কথা মতো চলবো। বউ বিনি কুনু সময় খুদাইয়া ফিটিয়া চালাইল যায় না, বুঝছো নি? তোরে না করলাম মাততে না। বুঝছো নি কিতা কইছি? না, না, কইতাম আছলাম আর কি, যে মনির আলী ভাই তো আইয়া উবাই রইছইন বাইরে। ঘরো আইউক্কা, চা খাইয়া খাইয়া মাতবা নে। মনো না রাখি তোরে একবারে ছড়াইয়া দাঁত সব টির ফালাই দিতাম, বুঝছস নি? শাসিত কইছি আমি যখন মাতমু কেউ লগে, তখন তুই উকাল দিতে না তে দিলে কেনে চা খাওয়াইতে? আমি কিতা কইছি নি তোরে চা খাওয়াইতে? আমি কিতা কইছি নি তোরে চা খাওয়াইতে? দুধ চিনির যে দাম, তোর বাপর বাড়ি থাকি না। আর যদি মাত বেটা, তে একবারে দিয়া। জি, জি, জি। মনির আলী, তুমি যাইবায় আজকে বক্করর অনো। গিয়া কইবায়, বউয়াইন্তর উপরে কুনু সময় আত তুলতো না। আত তুললে কিন্তু মদরিছ একবার বিগড়ি গেলে মদরিছর পুরানা খেইড় দেখিলিবা। তানে আমি বুঝাইয়া দিছি, তান পুরান বেমার যদি থাকিয়া থাকে, ই বেমারর লাগি ঔষধও আছে। দরকার লাগে বালা ডাক্তর দেখাইতা, দেখাইয়া তান অউ পুরান বেমারখান ছাড়াইতা। আর যদি ছাড়াইন না, তে আর কিতা করবো, নিজে গল্লা আতো লইতে অইবো, ছাড়াইতে অইবো, কিতা কই? না। না, আমার আজ কিতা বে, যা, যা, ঘরো যা, ঘরো যা। ও ডৌ ভাইয়া, ঘটনা অইলো গিয়া, অউ যে আমারও বালা বউ আছে, আমি চাইলে মারতাম পারি, ধরতাম পারি, কাটতাম পারি, আসলে ইতা মারির জিনিস না, মারিয়া কুনু সময় বউয়াইন ঠিক করা যায় না। দেখো, কত বড় খরাপের ঘরর খরাপ, বউর লগে কিলা ব্যবহার করে। মনির আলী, কিতা বিষয়? তুমি দেখি বড় চিন্তাত পড়ি গেলায়। না ভাই, চিন্তা কররাম, ভাবিয়ে যেন আপনারে বাঘের লাখান ডরাইন। না, না, ডরাই তো, ডরাই তো। তো আসলে আমি বাঘও না, ভাল্লুকও না। তবে তুমার ভাবিরে আমি রাখার লাখান রাখছি, বুঝছো নি? মায়ার জিনিস মায়া করি রাখতা, যেবা তুমারে সম্মান করে ডরাইবো করতা। আর কথায় কথায় মারলে গাইলাইলে কুনু ইতা বউয়াইন ঠিক অইবো নি? এক কাম করো, তুমারে একলা বক্করর ইনো ফাটাইয়া লাভ নাই, তুমার কথা হে গুরুত্ব দিতো না। আমি যাইমু অখন তুমার লগে অইয়া, গিয়া দেখমু, যুদিন হে তার পুরান বেমার বালা করে না, তে আমিও নিজে ঔষধ দিতে অইবো আর কি। দেখমু তার পুরান বেমার কিলা বালা অয় না। এ বক্কর, বক্কর। এ ভাই, আছাই। এই, এ ভাই, বৌমা কই? বৌমা? মনো অয় হুতি রইছে, চাচা। ডাক দে। ও বৌমা! বৌমা! অখন ঘুমাই গেছে না, ডাকতাম নি? কইরাম, মনো অয় ঘুম লাগছে আর কি। না, না, ঘুম লাগছে। বেটিরে আমার একটা জিনিস জিকাইতাম। ও বৌমা! এ বেটি, আও না গো, হট করি। ও বা, আও গো ভাই। তুমি আইতায় নি, ঘুমো নি না, উঠি গেছে, উঠি গেছে মনে হয়। ও চাচা, চাচা, কইরাম, যে অইলে, ই কিতা করছস বেটা? ইয়া বাবু তো বেটি, তুমার পাও কিতা অইছে? পাও কিতা করছস রে? ও হারবাদর হারবাদ, তোরে অততা বুঝাইলাম, ই তো লাগের বাড়ি আইয়া ঠেং ঠুং ভাঙ্গিলিছস মনে কয়। এ, ইতা মানষর কুনু কাম করছস নি বে? তুই তো মানষর কুনু খাতাইরও পড়স না। বউ বিনিরে কেউ ওলা মারে নি, হে? চাচা, আপনে তো আমারে ঠিকউ বুঝাইছইন, কিন্তু তাইরে তো কুন্তাউ বুঝাইছইন না। ও তাইরে আমি একটু বুঝাইলাম আর কি, বুঝাইলাম। চাচা, আপনে কিতা তাইনরে কথা বুঝাইয়া দিছলা নি? আগে তো মারতা, কিন্তু ইলাখান কুনু সময় আমারে মারছইন না। আপনার বাড়ি থাকি আওয়ার পরে তাইন আমারে বাইরিয়া ঠেং ঠুং ভাঙ্গিলাইলা। আপনে কিতা বুঝাইলা? হ্যাঁ? না গো মাই, আমি কিতা হিকাইয়া দিমু? আমি কুনু কইছি নি তারে এবার? এই গুলাম, এই শাইটা গুলাম, তুই, তোরে আমি ওতা কইয়া দিছলাম নি? তোরে আমি বারবার নিষেধ দিলাম যে বউ বিনির উপরে আত তুলতে না। তোর তো পুরানা বেমারে সাতার, তোর পুরানা বেমার উছলি গেছে, তোর ডাক্তার দেখানি দরকার। তবে পুরান বেমারর ঔষধ কিন্তু আমার গেছে আছে। চাচা, আপনে তো আমারে বুঝাইয়া দিলা না নি কত সুন্দর করি, বউর লগে ভালা ব্যবহার করতা। আমি আইছি, আইয়া কিন্তু খুব ভালা একটা ব্যবহার করলাম, আমি ভালাইলায় মাতাইলাম, আদব কায়দার সাথে মাতাইলাম। কিন্তু তাইন কিতা করছইন জানো নি? তাইন আমারে কইন, আমার বুলে খাইছলত খারাপ, আমি তানরে বাপর বাড়ি লইয়া যাইতাম না। তে তোর খাইছলত বালা নি বে? এই তোর খাইছলত বালা নি, তোর তো খাইছলত খারাপ। বাদ কিচ্ছু কইছে নি বেটিয়ে, হে? আর যাইতো তো, বেটির বাপর বাড়ি যাইতো। তুই অউ যে বেটিরে যে তোরে আমি কইলাম গিয়া সুন্দর করি মাতাই সামাইয়া, তুই আইয়া অউ যে উড়া আরম্ভ করলে, আমারে যদি মনির আলীয়ে খবর কইতো না, তে তো আমি জানলাম না অনে। অখন তো জানে কর তোরে আমি দিলাইতাম, বুঝছস? আপনার দুয়াই দিয়াও আমি পাররাম না, এমন একটা অবস্থা আরম্ভ করছে, আমি যাওয়ার পথে উনিয়া আইছে, আইয়া আপনার দুয়াই দিয়াও পাররাম না। না, তার নু ইগু পুরান বেমার, তার দাদায় করিয়া গেছে, তার বাপে করিয়া গেছে, হে করবো না নি, হে? হে কিতা ছাড়তে পারবো নি তার খাইছলত? ফইরদাদার খাইছলত কুনুদিন কেউ বদলাইতে দেখছো নি? না। না, হে? ও অইছে নি, অইছে নি? অখন চাচারে দি আমারে শরম দেওয়াইরা, আমি তুমার লগে আইয়া ভালা ব্যবহার করছিলাম না। তুমি নায় উফতামি করলায়, উফতামি করায় তো আইজকু বুঝরায় তো অখন। আমি উফতামি করছি? আমি কইছি আমার বাপর বাড়িত আমারে লইয়া যাইতায়, মিষ্টি লইয়া যাইতায়। আমি তো ইখানো বাদ কিছু কইছি না। না, বাদ কইছো না। অখন শরম লাগের নি? শরম লাগতো কেনে? আমার শরম লাগতো কেনে? শরম তো তুমার লাগার কথা। তার শরম আছে নি বেটি, হে? তার যদি শরম থাকতো, তে কুনু সময় বউর উপরে আত তুললো না, না, না। উঙ্গা গুলাম কুনানোর। বউয়াইন্তরে বে মায়া করি রাখইন। দেখো চাইন, অউ যে কুন সময় বারইয়া গেলা, মনির আলীয়ে লইয়া গেল। অখনো নি আওয়ার খবর আছে? অখন কই যাইবা? না মনে কয় বিচারও লাগিয়া লেট অই যায়। আমার মনে অয় আমি একবার যাই, হুনো গিয়া পাইনি। এখন কথা কইছো তো, আসলে আমারে আর শরম দিন না জানি। আমি অখন আপনারে কথা দিলাম, আইজকর পর থাকি আর তান লগে আমার কুনু খারাপ ব্যবহার পাইতা না, কুনু বিচারও পাইতা না। ও, আপনে অনো নি? আমি আর মনে করলাম কই যাইরা। তারপরে মনে অইলো আস্তা যে মনির আলী তো আপনারে তুকাইয়া গেছে, তারার বিষয় লইয়া। তো অনো পাইমু আইয়া, এর লাগি আমি আইছি। তুমি কিতা লাগি? আপনারে তুকাইয়া। হ্যাঁ? আপনারে তুকাইয়া। আমারে তুকাইয়া? জি। আমারে তুকাইয়া তুমার আওয়া লাগবো নি? হুন, হুন বক্কর। তুই নারে তোর বেটি গুতারে আল্লার বাঁচাইয়া, আল্লার বাঁচাইয়া মাইর দর কথা করিস না, বুঝছস নি? তোরে আমি ফাঁসি টানছি দিলাম। আচ্ছা। আর ঘরর বউ, মায়া করতাই নি আমি। মায়া দিবি, কইতাম আসলাম মায়া। নাকি দিও। হ্যাঁ? তোরে না করছি না রে, তুই মাততে না, তের বাদে মাতস কিতা লাগে, এর না, বাদে কইয়ার শেষ। আর হুনো ভাতিজা, ও বেটি গুতারে মায়া করো। তুমার বাপ দাদার নাম খান্তা খাটা, বানাইলে মানষে নু মাতে, হে অইছে তার বাপ দাদার খাইছলত, তার পুরান বেমারে তারে সাতায়, দুই দিন বাদে বাদে বউ ফিটে, দুই দিন বাদে বাদে বউ ফিটে। ইতা ঠিক না, ইতা পারে না। বউ অইলো মায়ার জিনিস, মায়া করি করি রাখ। কইছলাম আর কি, যে শেষ তো, বক্করে তো আপনে বারবারও বুঝাইছইন, আর এখন ইয়া সুজা বুঝাইয়া গেছইন, এর বাদেও যুদি বুঝে না, এত বুঝানির পরেও যুদি বুঝে না, তে আর কিতা করবা? আর এখন যেহেতু তারা মিলি গেছে, কইছলাম আর কি, তে আমরা এখন যাই, যাই। জি। বিচারি তুই নি। বক্করের বিচার করার লাগি, তে বিচার খান করিয়া যা। না, আপনার না, না, আমি বিচারি না, তুই বিচার কর। তুই কর, তোরে আমি বারবার নিষেধ দেওয়া বাদে তুই আমার ঘর থাকি বারইলে কেনে? এই তুই আমার ঘর থাকি, আমার ঘর থাকি, আমার ঘর থাকি বারইলে কেনে? আমার ঘর থাকি বারইলে কেনে? তোরে আমি নিষেধ দিলাম, তোরে আমি নিষেধ দিলাম, ভুল কিতা লাগে? তোরে আমি চাচা, ও চাচা, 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 চাচা। এ বেটা, চাচা, চাচা করিস না। দেখ চাই, আমি কইছি অনুমতি ছাড়া বারইস না আমার ঘর থাকি। আমার অনুমতি ছাড়া বারইস না, আমার জ্ঞান দে। আমার বাসাত জ্ঞানর অভাব আছে। জ্ঞানর অভাব আছে। না, চাচা, চাচা, চাচির উপরে আপনে আত তুলিলিরা। ও বেটা, তুমি আত তুলিলিরা, ওখানে কইরা নি। আপনে তো খালি মাইনষর বিচার করইন, এন বিচার, এন বিচার, মারিও না, বউরে মারিও না। মাইনষর খাইছলত বদলাইতে বদলাইতে আপনার নিজর খাইছলত বদলাইন না কেনে? ওই, এই কি দেখো, আমারও তো পুরান বেমারে আমারে দিতে সাবধান।